윗줄 긋는 여자 하늘 보고 누웠더니 백원기 볕이 좋아 산에 올랐다 얼었던 땅로가 촉촉하다 오르는 사람 내려오는 사람 완연한 봄기운의 오후 홍조띈 얼굴들이 미소 짓는다 산림용 나무 의자에 앉았다가 길게 누워 하늘을 보았더니 겨운에 바짝 마른 나무들이 앙상하게 바람에 흔들린다 악착스럽게 매달린 쪼그라진 낙엽 하나 간신히 붙잡은 나뭇가지에 파랗게 운투면 할 수 없이 떨어져 나가겠지 안간힘을 써도 피할 수 없는 봄의 미력 가지에 눈 뜨고 새잎 나면 봄의 나라 세워질 거야